มีคนถามว่าเกิดอะไรขึ้น เขาว่า ในวัดเฮา โอ้ พระตาย พระตาย เพิ่นเป็นโรคมะเร็งในกระดูก มันผุหมดแล้ว เป็นโรคมะเร็งกระดูกผุ ในระยะที่รักษามานี่ พอเดือนบ่ล่ะ ประมาณเดือนหรือ 20 มื้อละมั้งเนาะ ประมาณนี้เนาะ วิธี ประมาณ 20 มื้อเนาะ ตั้งแต่ฮู้ว่าเป็นมะเร็งมา ปู๊น ไปรักษาโรงพยาบาลสรรพสิทธิ์ พู้นล่ะ เอาไปเอ็กซเรย์หรือหยังล่ะ เบิ่งจั่งฮู้จักว่ากระดูกผุเบิดแล้ว แต่เพิ่นก็ฟังธรรมไว้ดีแล้ว แล้วก็สร้างหนทางของตัวเองไว้ดีแล้ว บ่ได้ประมาท บ่ได้ประมาทไป ว่าก็ว่ามันบ่เซาดอก มันตาย ก็เลยเอาคืนมาไว้พี้ เอาคืนมาไว้อันโรงพยาบาลอำนาจ เพราะไอ้หมอเขารับรองว่าตาย จั่งว่าร่างกายสังขาร กายสังขารนี่เกิดขึ้นแล้ว หาความจีรังยั่งยืนเที่ยงแท้แน่นอนบ่ได้ดอก เมื่อหมดความรู้สึกทางกายภาพ วิญญาณไปปราศ ซึ่งไม่ต่างกับท่อนไม้ท่อนฟืน สุดท้ายแล้วกลับกลายลงสู่พื้นดินเหมือนเดิมนั่นแหละ ที่ว่า อจิรัง วะชยัง กาโย ปรินิพพุติ เสสะชุโธ อเปตวิญญาโณ นิรัตถังวะ กลิงครัง เห็นบ่ล่ะ เมื่อวิญญาณไปปราศ เห็นบ่ ไม่ต่างแล้วกับท่อนไม้และท่อนฟืน กลับคืนสู่พื้นดินดังเดิม เหลือแต่ขี้เถ้าตัวบัดนี้เนาะ ต่อมาก็ อนิจจา วะตะ สังขารา วัตตะวะยะธัมมิโน อุปาจิตวา นิรุชฌันติ เตสัง วูปะสะโม สุโข เห็นบ่ ความคิดทั้งหลาย หาความเที่ยงแท้แน่นอนไม่ได้ เห็นบ่ มีความเกิดขึ้นเป็นธรรมดา มีความดับไปเป็นธรรมดา ความเข้าไปหยุดระงับการคิดนั่นแหละ เป็นความสงบอย่างยิ่ง ถึงสุขอย่างยิ่ง ว่า สัพเพ ธัมมา นารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวง ไม่ควรเข้าไปยึดมั่นถือมั่น ถ้าเฮาบ่ยึดมั่นถือมั่น มันก็เหมือนไม่มีอะไรเกิดขึ้น จักว่าล่ะ บ่มีหยังเกิดขึ้นเลย บ่มีคือหยังเกิด บ่มีอิหยังดับ เพราะว่าเฮาบ่เข้าไปคิด นึก ใคร่ครวญ ตรึกตรอง ความรู้สึกเกิดขึ้นบ่ได้ มันเลยบ่มีหยังเกิดขึ้น นั่นแหละจั่งว่า เขาถามว่า เกิดอะไรขึ้น ธรรมดามันเจ็บปวดแท้เด้อ มะเร็งกระดูกผุ มันผุเบิดแล้วแหม แต่ว่าด้วยอำนาจฌาน ด้วยอำนาจของการทรงฌาน มันเลยบ่ดิ้นรนกระวนกระวายทุเลาขนาดนั้น แต่ว่ารู้อยู่ว่ามันเจ็บมันปวด แต่ว่ามันบ่ถึงวิญญาณ มันบ่ถึงจิตถึงใจถึงกระดูก ทั้งๆ ที่มันกระดูกมันผุนั่นแหละ จักว่าล่ะ เพราะทุกคนมี เพิ่นมีเครื่องอยู่ เครื่องทรงของเพิ่นอยู่ นี่แหละจั่งว่าเน้นย้ำให้แต่ละคนเด้อ มาฝึกเอา มาฝึกเอาไปก็เลย สิ่งนี้เงินซื้อบ่ได้ พวกเจ้าต้องอาศัยประสบการณ์พวกเจ้าเอง มาเป็นเอาเอง มันจึงจะเข้าใจได้ มันจึงจะเข้าใจตามความเป็นจริง และเข้าถึงความจริง ไม่ใช่แค่เพียงความเข้าใจ แต่ต้องเข้าถึงความจริง เป็นเอง นั่นแหละจึงจะเป็นจริง มันเจ็บ มันปวด มันฮ้องเด้ ผู้หนึ่งที่ว่า ก็คือเมียพ่อใหญ่หมาน ยายหยังวะ ยายเลี้ยงบ่ ยายเฮียงบ่ ยายหยัง ยายเลี้ยง นั่นแหละ งูไต่ขา นั่งอยู่นี่ มะเร็งกระดูกผุเหมือนกัน ด้วยความตกใจ เตะขาขึ้น หักข้อหลอก หักเครื่องแข้ง จั่งซั้นแล้ว บ่เจ็บ บ่เจ็บเด้ นั่นเพิ่นก็ฝึกของเพิ่นมานานเหมือนกัน ฝึกมาตลอด อยู่ได้ ด้วยความบ่ได้เจ็บ บ่ได้ปวด บ่ได้โอด บ่ได้ครวญอิหยัง เจ็บธรรมดานี่แหม บ่แม่นเจ็บแบบ คือใจสิขาดแหม พวกมันเจ็บ พวกบ่ได้ฝึกนะ เฮาไปเบิ่งตามโรงพยาบาลโลด เอิก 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 โวยกวาก โวยกวาก โอ้ย จักแม่นอีหยัง นั่นแหละ ปุถุชนผู้ไม่ได้สดับ ปุถุชนผู้ไม่ฝึกตน ปุถุชนผู้ไม่มีความเพียร หวาดกลัว หวาดระแวง ส่งความคิดจิตออกนอก กังวลและเร่าร้อน ถึงอดีตมั่ง เป็นอนาคตมั่ง บ่รู้จักปัจจุบันเด้ ฮ้องอยู่ว่าซั่น ดึงผมสยายผมมีเบิด กรีดวีดร้อง โทษผู้นั้นโทษผู้นี้ ถีบยันหมอมารักษา พยาบาลมาถีบ ถีบเขานั่นเอง เขาก็เลยได้ผูกไว้ เห็นบ่ล่ะ ของเฮาบ่ได้ผูกเด้ เพิ่นมีการฟังธรรมอยู่ตลอดนำ ได้ส่งของการทรงฌานเจริญฌานด้วยอานาปานสติ อย่าเลี้ยงตาย ก็สวดมนต์ตาย อันนั้นก็ดี กับยายอันนั้นแหละ ยายหยังวะ หยัง ลืมชื่อแล้วนี่ อย่าต้องฮอด ไม่เว้าหวานๆ แน่ อย่าต้องฮอด จังซี่แน่เว้ย จ๋านั่นล่ะเว้ย จังซั่นล่ะ สวดมนต์ไป สวดมนต์ไปบ่ นะมัตถุพุทธานัง นะมัตถุโพธิ พวกหนึ่งตายปะล่ะ แน่ มันลืมความเจ็บปวด เข้าใจบ่ล่ะ ความคิด จิตนั่นมันไปมีที่พึ่งที่เกาะอย่างอื่นแล้ว มันบ่ห่วงร่างกาย มันเลยบ่เจ็บบ่ปวด นี่ก็เหมือนกันนะ อันนี้เพิ่นก็เหมือนกันนั่นแหละ เขาเจ้าทรงฌานได้ง่ายๆ อยู่กับจุดอุณาโลมที่หลวงพ่อเว้าดูๆ นั่นแหละ อยู่กับจุดอุณาโลมเด้อ นิ้วน่วงกลางหน้าผากมั่ง บนหัวมั่งเด้อ ท่ามกลางอกมั่ง ถ้าความรู้สึกทางกายคืออุณาโลม หรือปีติปราโมทย์บ่แสดงออกทางกายอย่างใดอย่างหนึ่งก็ให้อยู่กับลมหายใจเด้อ ลมหายใจซึ่งสิเป็นม่วนๆ ม่วนๆ วนๆ ฟิตๆ อยู่ในโพรงจมูกเด้อ นะ จังซั่นล่ะ คนที่ฝึกดีแล้ว คือเพิ่นมีความกังวลอยู่ชั่วขณะหนึ่ง เป็นเพ้อ เป็นเพ้อ แต่ว่ามรรคสิทธิฌานสิมีตัวกระซิบดอก สิมีตัวบอกดอก จักบ่ล่ะ ก็เมื่อมี มันสิมีข้างในของเพิ่นนั่นแหละ อีกอย่างหนึ่ง หนึ่ง มีผู้เตือนสติ ผู้เฝ้า ผู้เฝ้า แต่ว่าการฟังธรรมนี่บ่ขาด นั่นแหละ สติเลยกลับมาอยู่กับลม สติกลับมาอยู่กับลมแล้ว มื้อนั้นก็สิกินข้าวได้หลาย กินข้าว 20 กว่าคำ ตามธรรมดาคนป่วยปานนั้นมันสิไปกินหยังได้หลายเดี๋ยวนี้ แม่นบ่ล่ะ คนป่วยมันกินข้าวบ่ได้หลายเด้ กินข้าวได้ 20 กว่าคำ จิตมันสงบเป็นบ่ มันผ่อน มันคลาย มันก็กินของมัน อิ่มเอิบ ภายในจิตใจ รู้สึกว่าจิตใจร่าเริงเด้ จิตใจร่าเริงบันเทิงในธรรม ฟังธรรมไปเลยมื้อนั้น คืนนี้ ก่อนนี้ปะ ก็ตายมื้อวาน ประมาณตี 3 นะ ตายวานประมาณตี 3 ก็ฟังธรรมไป จิตสุดท้ายก่อนตาย ทั้งได้ฟังธรรมพร้อม ทั้งจับลมหายใจพร้อม บ่ได้ทุรนทุรายกระวนกระวายเลย เพราะว่าความเจ็บปวดมันระงับ เพราะเฮาเอาความรู้สึกโตนี่มาไว้อยู่จุดเดียว อยู่ลมหายใจกับอุณาโลม มันเลยบ่ได้กังวลร่างกายส่วนใหญ่ทั้งหมด มันสิอยู่เฉพาะฌานของมันเอง มันสิทรงอยู่เฉพาะลมหายใจกับอุณาโลมนั่นแหละ บัดสิตายก็เป็นธรรมดา แต่มันจะเข้าสามประมาณนั้น ใจขาดตายซ้ำ แม่นบ่ล่ะ ตาย มันก็อานิสงส์ของการอยู่กับลมหายใจ หรืออานาปานสติที่เว้ามาเรื่อยๆ นั่นแหละ บุคคลผู้นี้เพิ่งได้อริยะ จักบ่ล่ะ ขั้นใดขั้นหนึ่งนั่นแหละ หลังจากตายไปแล้ว หนึ่ง น้ำมูตรน้ำคูถไม่ไหลออกทางปาก ไม่ไหลออกทางจมูก ไม่ออกทางตา ไม่ออกทางหู ผิวพรรณย่อมผ่องใส ออกผิวเหลืองๆ ผิวพรรณผ่องใส เข้าใจว่าละบาดนี้ แล้วก็เนื้อนิ่ม เหมือนคนบ่ได้ตาย ขนาดเอาไปแช่แข็งไว้ 6 ชั่วโมง แม่นบ่ แม่นบ่ ผู้ไปเฝ้านะ แม่งปากแม่งจักคนมันยังจะพระผู้นี้ กูสิด่าแม่ง ประมาณ 6 ชั่วโมงแหละ ธรรมดาคนปุถุชน คนทั้งหลายที่บ่ได้ฝึก บ่ได้ฟัง แม่นบ่ ถ้าเอามือมาไว้จั่งซี้ มันก็แข็งเลยเด้ ทั้งแช่แข็งพร้อมแหม เห็นบ่ล่ะ อันนั้นก็ดึงออกมาเล่นอยู่ ผิวพรรณผ่องใส เห็นบ่ ผิวพรรณมันผ่องใสเด้ ออกเหลืองๆ ใสๆ นั่นแหละ บายเบิ่งก็นิ่มๆ ทั้งๆ ที่เย็นๆ อยู่เด้ มันก็ไปบีบเบิ่งมาหั่นหม่องนี้หั้นนะ นั่นแหละ จิตสุดท้ายก่อนตาย ทั้งฟังธรรมพร้อม ก็อยู่ในลมหายใจ ตายไปพร้อมกับลมหายใจ ก็ยังบอกอยู่ อย่างน้อยก็อนาคามี แต่ว่าเขาบ่ได้ดิ้นรนกระวนกระวาย จิตมันไม่ได้มีที่ตั้ง เหลือความหวังอย่างเดียวว่า กูบ่อยากเกิดอีกแล้ว กูอยากเป็นอรหันต์ ก็เลยว่ามันอยากเป็น หีแม่มันหยังก็ยังว่าอยู่เด้ มันคือบ่ไปเลย เข้าใจบ่ล่ะบาดนี้ นั่นแหล้ว อย่าว่าพระอนาคามีสิห่วงอยู่อันเดียว คือห่วงว่าอยากเป็นอรหันต์ เข้าใจบ่ล่ะ จะห่วงตัวนี้ แล้วผิวพรรณผ่องใส บีบเบิ่งนำแข้งนำขานำตรงนำตีนนะ ทั้งๆ ที่เย็นๆ มันก็ยังนิ่ม นิ่ม สังเกต พวกอันน้ำคร่ำ น้ำคร่า หรือของเสียน้ำมูตรน้ำคูถ บ่มีน้ำไหลออกจากรูจมูก ออกปาก ออกหู เข้าใจบ่บาดนี้ บ่มีกลิ่น บ่เหม็นบ่เน่าเด้ บ่เหม็นบ่เน่า ซั่นแหละ ดมเบิ่งอยู่บ่พวกเจ้า เนาะ นั่นแหละ มันบ่มีเองดอก แต่มันมีกลิ่นมันก็อื้อขึ้นมาโลดแหละเนาะ บางคนเป็น มันเน่าทั้งในตัว คนเป็นมะเร็ง จักว่าล่ะ จั่งซั้น ตะกี้ว่าหลวงพี่สาธิตสิตาย มะเร็งตับ อันนั้น โอ้ เอาไปรักษาอยู่หลายเดือนเติบ นั่นก็ผ่านความตายมาแล้ว จักรสชาติแห่งการใจสิขาดแล้ว จักรสชาติการตายแล้ว วิสาทิต ทางเพิ่นก็บอกว่า โอ้ ตายแล้วเด้ เสียแล้วเด้ ทางเพิ่นก็เมี้ยนของไว้ เอาหม่องใดเฮา ซั่น พูดเมี้ยนของไว้ เอาฟืนหม่องหั่นคุยกัน เขาเดี๋ยวก็ว่ายังอยู่ บ่ทันได้ตาย เอาแนวใดอีกวะ แหม มันได้จั่งเผาแม่งนะเฮาอะ บ่ตายซ้ำแหม ใส่ละมาบ่มื้อนี้ บ่มาติ ทั้งพี่บ่ นั่นใส่แว่นตาน่ะ บักใหญ่อ้วนคึมลึมอยู่บัดนี้ โอ้ มันสแต็กแม่งยังหลายได้วะ จะกินหลายๆ เดี๋ยวอ้วนบักใหญ่เดี๋ยวนี้ จั่งซั้น เราฝึกไปเถอะ ที่บอกว่าอานิสงส์ของการฝึกอานาปานสติ ทรงฌานและเจริญฌานโดยลมหายใจ บุคคลผู้เป็นโรค อาจหายจากโรค เข้าใจบ่ อาจ แต่ว่านี่หายจากโรคบัดนี้ โรคภัยไข้เจ็บในเรือนร่างกาย มันมีหลายอย่างอยู่ ถ้าเป็นบุคคลที่จะสืบทอดศาสนาได้นะ ก็ให้หายซะ แต่ว่าถ้าตัวเองไม่รอด หรือว่าร่างกายบ่อาจสามารถฟื้นคืนมาสืบทอดศาสนาในทางที่เป็นภาระแก่หมู่ ก็ให้ตายซะ อันนี้หมายถึงความคิดเฮา แสดงว่าเราสิสืบทอดได้อยู่นะ บ่แม่นเด้ สืบออกไปเอาเมีย ตายเลยเด้ บาดตายเน่าเด้ แล้วถ้าสิสืบทอดได้ก็อยู่ เพราะว่าอันนี้แหละ อันหนึ่ง แต่อันนั้นคือถ้ายังอยู่ก็จะเป็นภาระแก่หมู่ ก็เลยบอกว่าไปซะ อยากว่าล่ะ เป็นภาระแก่หมู่ เพิ่นก็ไปล่ะ ซั่นแหละ จั่งว่าจิตสุดท้ายก่อนตาย แต่ว่าบ่แม่นสิไปเอาบาดเดียว แต่ว่าก็บ่แน่เด้ ของเหล่านี้นะ จักบ่ล่ะ คนมันเพ้อ คนบ่เคยฝึกหัด คนบ่ได้เคยฟัง คนบ่เคยสดับ ต่างๆ นานา ถ้าบอกพุทโธแหม พุทโธแหม พุทโธหาพ่อหาแม่มึงบ่ กูสิตาย กูเจ็บ กูปวดซื่อนี่ ไปเอิ้นหมอมา อันมานี่ มาบีบอันนั้นกูแน่ จับนี่กูแน่ นวดกูแน่ ถีบปังปังเขา แต่เอิ้นว่าบ่มีอุปนิสัย ถ้าลักษณะนั้นก็มักอีหยังปล่อยให้ฟังไปโลด มักหมอลำเปิดหมอลำ มักเพลงเปิดเพลง ไม่ใช่ก็ล่ะ คือมันสิรบกวนหมู่ซื่อๆ ซั่นนะ ถ้าผู้เคยได้ยินได้ฟังมาแล้ว จิตมันสิมีที่พึ่งที่เกาะ มันสิเปลี่ยนความสนใจไปที่ธรรมะ คนมีอุปนิสัย มันสิใคร่ครวญและพิจารณาไปตามคำเทศน์คำสอนเพิ่น มันสิลืมกาย จากว่าจิตไปตั้งอยู่ในธรรม ไปตั้งอยู่ในความจริง ตั้งเพิ่นแสดงไป เห็นตาม เห็นตาม เห็นตามไปเรื่อยๆ เรื่อยๆ โอ้ มันแม่นของเพิ่นเด้ ความเกิดเป็นทุกข์แบบนี้ ความแก่เป็นทุกข์แบบนี้ ความเจ็บไข้ได้ป่วยไม่สบายเป็นทุกข์แบบนี้ แต่กี้กูอยู่ไส กูคือฟังบ่รู้เรื่องเด้ เกิดความลึกซึ้ง น้ำตาไหลไปนำเด้ เพิ่นไปอยู่ไส เพิ่นคือบ่บอกกู แต่กี้กูไปอยู่ไส กูคือบ่ฮู้ คือบ่เห็นแนวนี้ ลึกซึ้ง นั่นแหละ มันสิลืมความรู้สึกทางกายเจ็บปวด ลืม ลืมคือบ่คิดพ้อ ก็ใคร่ครวญไปนำ ใคร่ครวญไปนำ เกิดความผ่อนคลาย จิตผ่อนคลาย ปัสสัทธิ เมื่อปัสสัทธิเกิดสมาธิ จิตมันก็เกิดความตั้งมั่น เมื่อเกิดความตั้งมั่นแล้ว ฟังอิหยังก็เข้าใจรู้ได้ เอิ้นว่าเกิดปัญญา เห็นความบ่เที่ยงแท้ของสังขาร กายสังขาร ก็บ่เป็นของเฮา ก็บังคับบ่ได้ บ่อยู่ในอำนาจตน ร่างกายสังขารอันนี้ เป็นรังของโรค รองรับความเจ็บปวดทุกชนิด เจ็บไข้ปวดหัวหยังแล้วแต่นะ โอ้ นี่บ่ เพิ่นว่าขันธ์ห้า เป็นภาชนะรองรับกรรมเก่าทุกชนิด ที่เฮาเคยกระทำเอาไว้แล้ว บ่รู้ล่ะว่าชาติใด ภพใด ยาวนาน นับอสงไขย นับบ่ได้ก็บ่รู้ล่ะ แต่ว่ามันก็ คือมันสิลงใจ มันสิยอมรับเนี่ย มันสิยอมรับในความเป็นจริงของมัน เมื่อมันปัสสัทธิ มันคลายจิตตั้งมั่นเป็นสมาธิ ปัญญาก็รอบรู้ในกองสังขารตามความเป็นจริง กายสังขาร คือร่างกายนี่ ถ้ามันเป็นของเฮา มันต้องบ่แก่ บ่ชราภาพ มันต้องบ่เจ็บ มันต้องบ่ปวด ต้องเป็นไปตามอำนาจความบังคับของเฮา มันเป็นแบบนี้ แบบนี้ แต่ว่านี่บ่แม่นเลย มันเห็น เห็นความไม่จีรังยั่งยืน เห็นความไม่เที่ยง เห็นความไม่เป็นไปได้ตามอำนาจใจของเฮาเองนะ มันก็จะเห็นไป จึงว่าความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บความปวดไม่สบายเป็นทุกข์ ทุกข์ทั้งหลายทั้งมวลเกิดจากความยึดมั่นถือมั่น ตัณหา คือความอยากให้มันเป็นไปแบบนี้แบบนี้ อุปาทานคือความยึด ยึดมั่นถือมั่นได้บัด จึงมาเห็นว่า ความคิดนั่นแหละ ความคิดที่คิดนึกปรุงแต่งอยากให้ได้อย่างนั้น อยากให้เป็นอย่างนี้ แต่มันก็บ่เป็นไปดังที่ตัวเองอยากให้เป็น โอ้ ซึ่งความคิดนี่ก็บ่ได้คิดอยู่แต่สิ่งเดียว บ่แช่อยู่เฉพาะสิ่งเดียวเด้ ไม่แช่อยู่ในความคิดเดียว คิดถึงบุคคลที่รักมั่ง มีพ่อแม่ปู่ย่าตายายลุงป้าน้าอาเพื่อนสนิท มิตรสหายต่างๆ แล้วก็คิดถึงคนนี้ ดับ คิดถึงคนอื่นอีก ดับ คิดถึงคนนี้ไปเกิด เลิกคิดถึงคนนี้ ดับ นี่เกิดดับ เกิดดับ เกิดดับ เกิดดับไปเรื่อย หลายอันหลายอย่าง แต่ละเรื่องแต่ละราว โอ้ ความคิดนี่ก็บ่เป็นของเฮานะ เฮานี่ถูกความคิดหลอกลวงมานาน ถูกความคิดหลอกลวงมานาน ความคิดนึกปรุงแต่งจิตมโน จิตนี่คือรู้ สรรพรู้ทั้งหมดอยู่ในนี้ แต่ว่าถูกความคิดหลอกลวง จึงเอาความรู้สึกไปอยู่ในความคิด เรียกว่า ความรู้สึกพอใจมั่ง ไม่พอใจมั่ง สลับไปสลับมา เดี๋ยวก็พอใจคนนั้น ไม่พอใจคนนั้น เกลียดคนนี้ เป็นห่วงคนนั้น ไหลไป โอ้ ตัวนี้ตัวหลอกลวงเฮา เฮาบ่รู้อยู่กับมันเฉยๆ นั่นแหละ ความรู้สึกคือรู้นั่นแหละ แล้วออกไป ไปนึก ไปปรุง ไปแต่ง ไปรับความรู้สึกพอใจมั่ง ไม่พอใจมั่ง นั่นแหละ เรียกว่าจิตมโนวิญญาณ เมื่อเฮารู้ทันความคิดเฮาได้แล้ว แม้นความคิดสิคิดจั่งซั้นก็ซ่าง มันก็รู้ความคิด มันก็เห็นความคิด เรียกว่ารู้ความคิด แต่ว่าบ่ได้ไหลไปตามความคิด บ่ปล่อยความรู้สึกตัวออกไป เข้าใจบ่นี่ นี่แหละที่บอกให้ทุกคนว่า อยู่ในความรู้สึกตัวเด้อ จิตหนึ่งก็ว่า สมาธิแปลว่าจิตตั้งมั่นก็ว่า ปัจจุบันนขณะ คือรู้ลมหายใจเข้าออก หรืออยู่ณ เอาณลมก็ว่า ให้มีความรู้สึกตัวนิ่มๆ นุ่มๆ นึบๆ กลางหน้าผากเด้อ ลมหายใจเด้อ กลางอกเด้อ เอาเน้นย้ำซ้ำเติมด้วย พอส่ำนี้จักบอก ทำให้บ่อยทำมาก ซ้ำๆ ซากๆ อย่าไปเบื่อ อย่าไปหน่าย ซ้ำๆ ซากๆ จนเกิดความเคยชิน เดี๋ยวเราจะเห็นเอง ความคิดนี่มีอยู่ตลอดเลย แล้วก็รวดเร็วมาก คนบ่ฝึกบ่เข้าใจดอก บ่ต้องไปสนใจคำของคนอื่น เดี๋ยวว่าล่ะ นึกคิด เดี๋ยวก็หรือสังเกตจิตตัวเองนี่แหละ มันไปแบบไหน ให้อยู่ในความรู้สึกในกายเป็นที่ตั้งไว้ ถ้าความรู้สึกในกายหายเมื่อไหร่ แสดงว่าเราไปกับสิ่งที่คิด จะบ่ไปแล้ว ไปพอใจมั่ง บ่พอใจมั่ง คิดถึงบุคคลมั่ง พอใจมั่ง ไม่พอใจมั่ง บุคคลทั้งหลายแหละ สัตว์มั่งก็สัตว์ทั้งหลายแหละ อีกทุกสรรพสัตว์เลย หมูหมากาไก่ และเรื่องราวต่างๆ แล้วความรู้สึกที่หายไปแล้ว ภพได้เกิดขึ้นแล้ว ความรู้สึกไปแล้ว นั่นแหละ เห็นบ่ล่ะ จั่งซั้นล่ะ บัดนี้ถ้าเราอยู่ในความรู้สึกตัว มันสิคิดหยังก็ให้มันคิดไปเถอะ แต่ว่าเรารู้อยู่ว่ามันคิด เลยเอิ้นว่าเอาความรู้สึกตัวมาเป็นตัวรับประกันตัวเองไว้ อยู่ในความรู้สึกตัว บางคนใช้ความรู้สึกตัวด้วยลมหายใจ อยู่นี่แหละ แค่นี้ บ่ได้เข้าบ่ได้ออกขนาดนั้นดอก แต่ว่าล่ะ บางคนก็อยู่ความรู้สึกตัวหน้าผาก บางคนหัว บางคนท่ามกลางระหว่าง นิ่มนวล เนิบนาบ โล่งโปร่งเบาสบาย เหมือนว่าภาษาบาลีมันว่า ปีติปราโมทย์ อยู่ในอารมณ์ที่เป็นหนึ่ง ชาพะคุโร อยู่ในอารมณ์ที่เป็นหนึ่ง มีความอิ่มเอิบปีติปราโมทย์ จักว่าล่ะ อยู่กับสิ่งนี้ ท่ามกลางอกมั่ง หน้าผากมั่ง หัวมั่ง จะในลมหายใจมั่ง อยู่แค่นี้ เอ๊ะ ความคิดมันคิดไป นี่คือวิธี เฮาสิรู้ สิทัน สิเห็นมัน จั่งซั้น ฝึกไปเรื่อย ฝึกไปเรื่อย มันมีดอก เหนือกว่านั้นไปก็ มันสิคิดเอาวะ ถ้าเฮาอยู่กับลมหายใจ เฮาสิเห็นความคิด คิดไป คิดไป หังคิดมากเด้ เมื่อเฮาเห็นแล้วหังคิดมาก แต่ว่าเฮาปล่อยเลย เมื่อหมดคิดเอาเอง มันสิเข้าของมันเด้ คือเฮาตัดหลับปุ๊บ มีแต่รู้ว่างๆ รู้ว่างๆ ที่เพิ่นว่าสว่างโล่ จั่งซั้นจั่งซี้นะ นั่นศัพท์เพิ่น เพิ่นถอดความรู้สึก หรืออันสิ่งที่เพิ่นเห็นมาเว้าเป็นศัพท์ ของเฮานี่เรียกว่า มีสติรู้อยู่กับความว่าง ว่างจนบ่จักว่ามันประมาณบ่ได้ แต่ว่า นี่คือศัพท์เฮาที่ว่ามันเป็นแบบนี้อะนะ ว่าง รู้ว่าว่าง นานเพียงใดไม่รู้ แต่รู้ว่าว่าง ออกมาแล้ว มันก็เข้าเอาเอง มันก็ออกเอาเอง มันเบิดเอาคิด มันก็หยุดเอาเอง เห็นบ่ล่ะ จั่งซั้นแหละ มันเข้าฌาน จนเอิ้นศัพท์ว่าเข้าฌาน จั่งซั้นแหละ ก็มีกำลังมาก กลับมาทรงไว้ใหม่อีก มีกำลังมาก ทันความคิดได้เร็วกว่าเก่าเด้ พวกนี้บ่ให้ถิ่ม จักว่า บ่แม่นปล่อยไปอิ่ม แบบ โอ้ย กูนี่มันอรหันต์แล้วเว้ย โล่งอีหลีเด้ ออกมาแล้วเนี่ย ออกมาขนาดว่า มีความรู้สึกตัวได้แล้ว แต่บางทีปล่อยจิต ปล่อยความคิด ไปเกิดความภูมิใจ ปลื้มใจว่าเจ้าของเนี่ย กูบรรลุแล้วเด้ บ่ธรรมดาเด้ อันนี้ มันโล่งอีหลี โล่งจากสิ่งที่มีที่เห็นนี่แหละ อยู่ได้ไปหลายมื้อพุ้นเด้ อันโล่งๆ นี่ แล้วก็ค่อยๆ เด้ บัดนี้ มันสิค่อยๆ เด้ บัดนี้ เริ่มมีอารมณ์อันนั้นอันนี้เข้ามาได้ มีความกระทบกระทั่ง ผมบอกว่าให้ ออกมาแล้วก็ให้ เรียกว่าทรงไว้ รักษาไว้ รักษาหยัง รักษาความรู้สึก ความรู้สึกนี่ก็ช่าง ลมก็ตาม หัวก็ตาม นี่ก็ตาม จะปล่อยไหลไปตามความคิด ถูกปะล่ะ จั่งซั้น ส่วนมากมาอยู่จั่งซั้น มันสิปล่อยเด้ คือว่านั่นแหละ เฮ็ดไปซะก่อน เฮ็ดไปซะก่อน ว่างั้น ว่าให้ทุกคน อย่าประมาท อย่าประมาท เว้าอยู่เรื่อย แม่นบ่ซะ จะพากันประมาทเด้อ ผู้ใดว่าฟังแล้ว โอ้ บาดสิตาย กูยังเฮ็ดเอาดอก มันสิฮู้บ่ว่าเจ้าของสิตายยามใด ย่างไปหัวฟาดพื้นตายซ้ำ เส้นเลือดในสมองแตกตายซ้ำ หัวใจวายตายซ้ำ แม่นบ่ล่ะ รถชนปุ้งตายซ้ำ กำลังคุยกันดีดาดีดานั่นนั่นนี่ ตุ้งตายซ้ำ พู้น พวกเจ้าคิดถึงหยังหม่องหั้น ไปหม่องหั้นเด้ก่อน จิตมีที่ตั้ง ก็คือที่คิดถึงนั่นแหละ ที่กำลังคิดถึง ที่กำลังเว้า ที่กำลังใคร่ครวญ ที่กำลังก่อเกิดอารมณ์พอใจมั่งบ่พอใจมั่ง ในสิ่งที่คิดถึงนั่นเด้ อารมณ์ก็เกิดวุบวับวุบวับอยู่ มันทันบ่ล่ะนั่นน่ะ พอใจไม่พอใจ พอใจไม่พอใจอยู่นั่นน่ะ นั่นตัวพอใจทั้งโลกมันก็ไปอบายคือเก่านั่นแหละ สิไปเว้าหยังกับความโมโหเนาะ โกรธ เกรี้ยวกราด แต่น้ำมันนี่เบิ่งธรรมดานี่ เวลามันโมโหเนาะ ออกความรู้สึกเต็มที่เด้ แสดงออกมาทางกายวาจา ว่านรก จั่งซั้นแหละ พวกภาวนาเห็นน้ำ เห็นป่า เห็นภูเขา เราก็เลยดีเด้อ นั่นแหละนิมิตคติ อิหยังต่างๆ นั่นน่ะ มันจะไปเป็นสัตว์เดรัจฉาน กลับมาลมเร็วๆ อย่าไปนำมันมาคิด เอ้า กูคือเห็นแนวนี้ บ่แม่น ตัดออกเลย ว่ามันสิไปเป็นหยังก็ช่าง ตัดออก คือจะนำมาคิดอีก มันบ่ตั้งอยากฝัน นั่นแหละ นิมิตต่างๆ นะ เทียบมันดังว่า มันบ่ต่างจากฝันดอก เห็นจริง แต่มันบ่จริงดอกเด้อ จะไปใคร่ครวญไปสรุปหา ใคร่ครวญมาแล้วสรุปหา คือลงความเห็น จักว่าล่ะ ลงความเห็นว่าเป็นนั่นเป็นนี่ อันนั้นอันนี้ ใคร่ครวญไป สรุปความเห็นของผิดว่าถูกเด้บัดนี้ นั่นแหละ บอกว่าพยายามใส่นิมิตต่างๆ ถ้าเฮาฝึกแบบมือตาดีแล้วเป็นแล้ว แล้วก็ทำความเข้าใจที่แนะอยู่ตลอด เป็นหยังคือให้ทุกคนทำสมาธิรู้สึกตัวแบบลืมตา เพราะว่าให้ชินกับสิ่งที่เห็น สมาธิมันบ่ได้เกี่ยวกับหลับตาหรือลืมตา ได้ทั้งนั้น เกี่ยวกับความตั้งมั่น ตั้งมั่นอยู่ในความรู้สึกเดียว จิตตั้งมั่น ตั้งตรงไหน ตั้งตรงกลางหน้าผาก วิธีเฮาฝึกนะ จักว่าล่ะ บางคนก็ตั้งมั่นไว้ลมหายใจ รู้สึกตัวอยู่กับลมหายใจ บางคนก็ตั้งมั่นไว้กลางหน้าผาก แล้วแต่จะเคลื่อนอันนั้น นั่นแหละ ตั้งไว้หม่องเดียวโลด ทีนี้ในความรู้สึกนิ่มนวลอยู่หน้าผากเฮานี่ นึบๆ อยู่นี่ บางคนก็ใช้ศัพท์ว่านิ่มๆ นวลๆ บางคนก็ว่านึบๆ บางคนก็ว่าตุ๊บๆ บางคนก็ว่าเย็นๆ จี๊ดๆ ตึงๆ บางคนก็ว่าบ้อนๆ อยู่กลางหน้าผากนี่ ให้อยู่ในความรู้สึกนี่ ตาเห็น แต่ไม่นำสิ่งที่เห็นมาคิด หูได้ยิน จมูกได้กลิ่น ทั้งตา ทั้งหู ทั้งจมูก ได้กลิ่นใน สมมุติว่าเขาคุยกันอยู่ในครัว ปิ้งปาง ปิ้งปาง หูก็ได้ยินแม่นบ่ ตาก็เห็นแม่นบ่ กลิ่นก็มีแม่นบ่ เขากำลังเฮ็ดแนวอยู่แนวกิน ปิ้งปาง ปิ้งปาง แต่เฮาไม่นำสิ่งที่ตา หู จมูกได้ยินได้เห็นเข้ามาคิด เนี่ย เห็นบ่ล่ะ บ่นำเข้ามาคิด เฮาสิชินกับสิ่งที่เฮาบ่นำเข้ามาคิด ในตา หู จมูก กายเฮาเห็นน่ะ สัมผัสนั่นแหละ บัดนั้นชินโดยภายนอกแล้ว บัดนี้ทำความเข้าใจว่าแม้ภายใน ภายใน บางทีมันก็มีการหลับตาอยู่ แม้ภายในก็ให้วางจิตเหมือนกันในความรู้สึกตัว หลับตามันก็รู้สึกตัวได้เบิดนั่นแหละ เห็นบ่ล่ะ ทั้งหลับตาหรือลืมตา คนเป็นใหม่ๆ ก็สิเป็นธรรมดา มืนตาเบิ่งซะก่อน พิสูจน์นั่นนี่ไปเรื่อย บัดนี้พวกกัน บางทีก็นั่งในห้องมืดๆ ก็เลยหลับตา เพราะว่ามืนตามันก็บ่เห็นหยัง เลยหลับตาไป แต่ในความรู้สึกตัวอยู่กลางหน้าผากเหมือนเดิม หลับตาไว้ บัดนี้เหมือนเปิดไฟเลย สว่างจ้าออกมาเด้ มันห้องแจ้ง มันแจ้งหรือสว่าง เต็มห้องเลยเด้ เหมือนกับตัวเองเปิดไฟนั่นน่ะ ธรรมดามันก็มืนตาเบิ่ง เห็นบ่ล่ะ มันสิเห็นความสว่าง ทั้งหลังก็เห็นสว่าง ทั้งหน้าทั้งหลังทั้งข้างเห็นได้เบิด เป็น คือแจ้งแท้ แม่นบ่เด้บัดนี้ สงสัย นี่ พอท่านสงสัยปุ๊บ เพิ่นก็มืนตาปุ๊บ เพิ่นก็ออกจาก ความตั้งมั่นตุ๊บเลย ออกจากสมาธิก็ว่า ออกจากฌานก็ว่า ทรงฌาน นั่นแหละ ออกจากความตั้งมั่นก็ว่า ออกจากจิตหนึ่งก็ว่า เดียวกันเบิดละ อันเว้ามานี่ เอาแล้ว บัดนี้ถ้ามันเป็นจั่งซั้น ถ้าเข้าใจดีแล้ว สว่างก็รู้ โดยไม่ต้องไปคิดไปนึก ไปหาว่า เปิดไฟหรือบ่เปิดไฟ โดยบ่ต้องไปสงสัยหยังมัน แต่สิ่งเหล่านี้ก็ต้องอาศัยการทำให้บ่อย ฝึกตัวเอง ทำให้บ่อย ทำให้มาก จะเกิดความเคยชิน บ่อยมากเลย บ่ได้แปลว่าต้องเราไปนั่งเด้ เข้าใจบ่ บ่ได้แปลว่า ต้องไปนั่งหลับตาบ่อยๆ ต้องไปเดินจงกรมมากๆ เข้าใจบ่นี่ สติไปได้บ่อยมาก เข้าใจบ่นี่ นึกถึงลมหายใจไปได้บ่อยๆ มากๆ แม่นเดิน แม่นยืน แม่นนั่ง แม่นกินข้าว ผู้ฝึกไว้แล้วมันบ่ได้ยากเด้ กินข้าว แต่ความคิดมันบ่ไปไส มันก็น่วงๆ ขึ้นเทิงหัวเทิงหน้าผากมันโลดเด้ เข้าใจบ่ล่ะ พอขับรถมื้อนี้เห็นบ่ ขึ้นปึ๊บโลด ว่าแต่เข้าไปนั่งใส่รถปึ๊บ ตามันก็เบิ่งแค่ในปัจจุบันว่าทางอันตรงหน้านี่นึงเด้ มันก็ขึ้นน่วงๆ กันโลดเด้ล่ะ แล้วนั่นแหละครับว่าบ่อยมาก จนเกิดความเคยชิน ชินในความรู้สึกนี่ ชินแล้วมันก็บ่คิดบ่นึกนั่นแหละ แม่นนอกหรือในไม่คิดไม่นึก แต่เห็นอยู่นี่แหละ รู้อยู่นี่แหละ รู้โดยปราศจากความคิด จักว่าล่ะ เลยรู้ ส่วนมากนั่น มันสิถืกความคิดหลอก จักว่าล่ะ ถืกความคิดหลอก ไหลไปนำ แล้วก็นำสิ่งที่เห็นต่างๆ ขนาดบัดนี้ สมมุติว่าเซานั่งสมาธิหรือเซาเดิน เซาแบบนั้น เอาสิ่งที่มันผ่านมาแล้วมาคิดเด้ เข้าใจบ่ล่ะ มาคิดหาเหตุผลมัน แม่นหยังเนาะ คือเป็นแนวนั้น อันนี้เนาะ อันนั้นเนาะ หลายอย่าง สงสัยทุกสิ่งทุกอย่างนั่นแหละ นั่นแหละ ความคิดหลอกเรา เอาภาพสัญญาเก่าๆ เก่าๆ อันเกิดจากเห็นภาพนิมิตทางในนั่นแหละ คือเป็นจั่งซั้นเนาะ โอ้ย เห็นนั่นนี่ไป ไหลไปเรื่อย นั่นแหละ ออกมาปุ๊บ อย่าไปนำมา นั่นแหละจึงบอกว่า คนเฮามันคิด คิดถึงอดีตเด้ คิดถึงสัญญาเด้ บ่มีผู้ใดคิดถึงอนาคต เพราะว่ามันยังบ่เกิด แต่ว่าคิดถึงสัญญาเก่าๆ อดีตเก่าๆ นี่ อยากให้เป็นอย่างนั้น อย่างนั้น อย่างนั้น นี่ อนาคตคืออยากให้เป็น โดดข้าม เห็นบ่ อดีต อนาคต อดีต อนาคต ว่าซั่น ปัจจุบันบ่รู้จักหยังนะ คนเฮาจึงอยู่กับอดีตจ้ะ เป็นส่วนมาก ถ้าอยู่กับอดีตก็ไปแบบ อนาคตเกิดเองเด้ อยู่กับอดีต แต่อนาคตเกิดเอง เพราะว่าพวกเจ้าคิดอยากให้มันเป็นแบบนั้นแบบนี้นะ เห็นบ่ซั่น นั่นแหละ คือเมื่อวานเฮ็ดหยังไว้ หรือเมื่อวานนัดกันไว้กับคนผู้หนึ่งเนาะ เที่ยงเจอกันเด้ออยู่หั่นอยู่นี่ มันก็สิคิดเด้ เที่ยงเจอกันอยู่หั่นอยู่นี่ มันสิใส่ชุดใดเนาะ มันสิได้มาคือให้กูว่าบ่เนาะ ถ้ามันบ่เป็นจั่งซั้น มันสิเป็นอันจั่งใด กูสิเฮ็ดจั่งใดเนาะ นี่ เป็นอนาคตล่ะ เห็นบ่ ก็อาศัยนี่แหละ อาศัยอดีต อาศัยสัญญา ปรุงแต่งไป อันนี้เว้าให้พวกเจ้าเข้าใจง่ายๆ พวกบ่ฝึกจัก พวกว่าทันได้เข้าใจหยังนี่ จักว่าล่ะ ไม่ถ้าเข้าใจมันก็บ่ได้เว้ากันเนาะ หามึงนี่ นี่แหละ ขึ้นแท็กซี่ไปเฮ็ดงานบ่ จั่งซั้นแหละ พุ้นมันฮอดหน้างานแล้วเด้ ฮอดแล้ว เฮ็ดนั่นเฮ็ดนี่ ค้าง งานค้าง นั่นว่าล่ะ ไปเฮ็ดงาน สถานที่ตอนนั้นอยู่ตรงหน้าเฮาอยู่ บ่อยู่แม่นบ่ ตอนนี้มึงอยู่นี่แม่นบ่ แต่ว่ามึงว่าไปเฮ็ดงานปุ๊บ มึงคิดฮอดหม่องเฮ็ดงานแล้วเด้ นั่น อดีตบ่ล่ะ จักปัจจุบันบ่เดี๋ยวนี้ นี่เหลียวเห็นอยู่นี่ ปัจจุบัน ก็แต่ว่ามื้ออื่นไปเฮ็ดงานบ่ ไปทำงาน หม่องทำงานคืออดีต คือจำไว้ คือสัญญา แม่นบ่ นั่นแหล้ว บัดนี้มันสิคิดข้างนั้นข้างนี้ สิไปเฮ็ดเด้ นั่นแหล้ว เนี่ย เว้าพวกทำงาน เว้าพวกให้เกิดความเข้าใจง่ายๆ แต่บุคคลผู้ฝึกตนดีแล้วนี่ ไม่มีอดีต ไม่มีอนาคต บ่มีเมื่อวาน เมื่อไม่มีเมื่อวาน ไม่มีพรุ่งนี้บ่ พรุ่งนี้ก็เกิดขึ้นไม่ได้ ใช่ปะล่ะ เขาอยู่นี่ บ่มีวัน บ่มีคืน บ่มีเดือน บ่มีปี แต่มัน คือเฮาสิลืมไปเบิด เฮาอยู่ในปัจจุบัน วันเดือนปีก็เร็วเร็วเนาะ จั่งซั้นเด้ สิ้นเดือนละ ฮะ โลด เอา คือว่าก็อันอธิษฐานเข้าพรรษานี่ มันสิมาภาวนาอีหยังเร็วเด้อ มันนี่มันธรรมดาบ่ มันเป็นคือเดี๋ยวนี้ขณะนี้ นั่น เพราะเราไม่มีความหวัง เพราะเราไม่มีสิ่งที่รอคอย มันเลยอยู่จั่งซี้ล่ะ อยู่จั่งซี้ล่ะ อยู่ซ้ำตาย เฮ็ดจั่งใดก็ตายอยู่แล้วแหม เนาะ บ่เห็นบ่นั่น หมู่เฮาตายไปแล้วนั่น นั่นแหละ พุทธเจ้าว่า ความตายเสมอกันเบิด ที่เพิ่นว่าให้อัน เวลาเพิ่นแผ่เมตตา สัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น แม่นบ่ล่ะ แม่นหมู่เฮาบ่ล่ะ หมู่เกิด หมู่แก่ หมู่เจ็บคือกันตั๊ว หมู่ตาย มันไปแยกแยะหม่องใดนั่น งัวควายก็หมู่เฮาเบิด จักบ่ล่ะ หมู่หมา เข้าใจบ่ ตาสินหังเลี้ยงหมู่หลาย จั่งซั้นแหล้ว พวกสัตว์สิแยกไปไส สัพเพสัตตา เห็นบ่ สัตว์ทั้งหลายทั้งปวง ที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น แน่ เพิ่นบ่ได้แยกเด้ พระพุทธเจ้า เวลาเพิ่นเว้า เพิ่นเว้ารวมเด้ สัตว์ทั้งหลาย แม่นบ่ สัตว์ แต่เว้าแยกเพิ่นก็ว่าไอ้เหี้ยตั๊ว แต่ว่าไอ้สัตว์ ของจริง อย่างว่านี่ พอกันเบิดไหม ผู้ยังอาศัยตัณหา ผู้ยังอาศัยอุปาทาน ผู้ยังแสวงหาอยู่ ก็เลยเอิ้นสัตว์ สัตว์เบิด ขี้ไก่เดือนก็หมู่เฮา หิ้นก็หมู่เฮา ยุงก็หมู่เฮา มดดำมดแดง ปวกหมู่เฮา เทวดาก็หมู่เฮา พระอินทร์พระพรหมก็หมู่เฮา เข้าใจบ่ล่ะ ซั่นตั๊ว นั่นแหละ เพิ่นว่าซั่นว่า สัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น เป็นสุขเป็นสุขเถิด เขาว่าเด้ มันสิสุขหามหยังเนาะ มันบ่เฮ็ดเอา มันบ่เป็นนำปากเฮาว่า ซั่นแหละ แต่ว่า เห็นแล้ว ฮู้แล้ว ก็สิประมาทไปไส คำว่าทำให้บ่อย ทำมากๆ บ่แม่นมานั่งอยู่บ่อยๆ แบบหลับตาแบบนั้นเด้ สติ นึกถึงบ่อยๆ นึกถึงลมหายใจมั่ง นึกถึงความรู้สึกในกายมั่ง คนฝึกไว้แล้วมันนึกมันก็ปรับมาโลดดอกเว้ย เนาะ นึกเอาความรู้สึกเลยเด้ บ่แม่นคิดลักษณะเกิดให้เกิดให้ บ่แม่นแบบนั้นเด้ คนเป็นแล้วเข้าใจดีนา เขาบ่นึกซ้ำนะ เป็นอยู่ซั่นล่ะ ก็มันชินเนาะ มันก็เป็นอยู่ซั่นล่ะเนาะ นั่นแหละ จั่งว่าพวกเฮาถูกความคิดหลอกมานานแล้วเด้อ หลอกว่าดี หลอกว่าเลว หลอกว่าผิด หลอกว่าถูก จักว่าซั่นแหละ ถ้าเฮาอยู่ในปัจจุบันในกายเฮาเอง มันก็บ่มีหนึ่ง บ่มีสองอิหยัง แม่นบ่ล่ะ มันก็มีแต่ว่าง มันก็มีแต่เป็นกลาง ผู้ใดทำจิตให้เป็นกลาง เนี่ย คำว่าคน ผู้ใดทำความรู้สึกอยู่กับตัวเอง ผู้นั้นจะพ้นจากทุกข์ทั้งปวง ชัดเจนบ่ แต่บ่เข้าใจก็ไปตายซะก่อนจักร้อยชาติพันชาติ จั่งมาพ้อใหม่ เนาะ ผู้ใดทำความรู้สึกอยู่ในกายแห่งตน ด้วยลมหายใจเข้าออกหนึ่ง ด้วยความรู้สึกในกายอันเป็นอาการปีติปราโมทย์หนึ่ง ณ จุดใดจุดหนึ่ง กลางหน้าผากก็ได้ หัวก็ได้ ท่ามกลางอกก็ได้ ผู้นั้นก็พ้นละ พ้นตัวจิตพวกเจ้า ความคิดพวกเจ้าบ่ไปหาตั้ง คือบ่ไปคิดถึงคนนั้นคนนี้ บ่ได้คิดถึงบุคคลสัตว์สิ่งของ บ่ได้คิดถึงเรื่องราวต่างๆ กลางบ่ล่ะบาดนี้ กลางก็เป็นจั่งซั่นตั๊ว นั่นแหละกลาง อุ้ย แปลบาดนี้ยังบ่เข้าใจอยู่ ไปตายซะ เนาะ แต่สินเจ้าเข้าใจบ่ล่ะนี่ ขนาดบ่มีสมองก็ยังเข้าใจ เอา คนบ่ได้เรียนหนังสือก็เข้าใจ อันจั่งซี้ เนาะ เข้าใจก็ไปตายซะ ยากหยัง นั่นแหละ เพิ่นก็เว้าซ้ำๆ ย้ำๆ อยู่ซุมื้อละ เว้าแต่อันเก่าแล้ว บ่เว้าอันใหม่ดอก เว้าอันเก่า ด่าก็ด่าคือเก่าเนาะ บ่จักเฒ่า บ่จักแก่ ภาษาพวกหาก็เกิด บ่จักทีบจักแดนเนาะ แม่นบ่ซั่น อย่าคิดว่าเกิดโดนเด้ มันก็งอก มันก็เลย ดีบ่ดีบ่ทันเกิดซ้ำ เด็กน้อยมื้อนี้ แม่นบ่ล่ะ ดีบ่ดีบ่ทันเกิดเด้ บ่ทันจักหยังเด้ เป็นขี้ตะแคร่อยู่มั้ง จั่งซั้นแหล้ว เพิ่นไปชี้ เพิ่นจักอวดว่าเพิ่นรู้ ไปกินกาแฟ โอ้ คาปูชิโน่ บ่จักหยัง เห็นบ่ เพิ่นจักอวดว่าเพิ่นรู้เด้ นั่น เห็นบ่ คาปูชิโน่ เฮ้ย เด็กน้อยบ่จักหยัง บ่ขี้ตะแคร่ จักขี้จักแคร่บ่เดี๋ยวนี้ ไส้เดือนอ่อนๆ นะ ซั่นแหล้ว บริษัทด้วย โอ้ย พวกบาปบริสุทธิ์ บ่จักหยังเลย อยากว่าบาปบริสุทธิ์ ซั่นแหล้ว แหละ เข้าใจว่าเจ้าของรู้เนาะ บ่ได้รู้จักหยัง เรียกว่า พวกคิดว่าตัวเองรู้นั่น คือบ่ได้รู้จักหยังเด้ นั่น รู้สึกตัวพี่ดีที่สุด เข้าใจบ่ล่ะ เจ้าสิรู้สิหยังก็แล้วแต่เถอะ เจ้าสิมีความรู้ไปดาวอังคารก็ช่างเถอะ รู้หยังหลายหมื่นหลายแสนนะ สู้รู้สึกตัวไม่ได้ จักว่าล่ะ รู้สึกตัวนี่มันกลางเด้ ทำจิตให้เป็นกลางเด้ ถ้าเรายังมีความรู้สึกตัว หนึ่ง ลมหายใจ สอง อุณาโลมเฮานี่ กลางหน้าผาก ม่วงๆ อยู่นี่ หรือสินุบหน้า ทุบหน้าบนหัวก็ซ่าง พวกมือเศร้านี่ ผู้ใดสิใส่ชื่อว่าอันใดก็ได้ ตัวความรู้สึก แล้วแต่ความเข้าใจของไผ ถ่ายทอดความบอกมาไหม เฮาว่านึบหน้า เอามือเศร้าหัวเบิ่งเด้อ แล้วค่อยใส่ศัพท์เอา เรียกว่าล่ะ แบบนั้นแหละ อาจจะ โอ้ย คือลมหัวกุดนี่ก็แล้วแต่เจ้า ชื่อมันก็เข้าใจว่ามันเป็นแบบนั้น เห็นบ่ล่ะ อันเดียวกันนั่นแหละ นึบหน้า โอ้ย เอามือเศร้าหัวซะ เศร้าหัวจัดนี่นะ โอ้ย บ่จักหยังแล้ว ฝ่ามือใส่เอา ใส่เอา ซั่นแหล้ว บางทีมันก็ลงมานี่ โปร่งโล่งไปเบิด นั่นแหละ นี่แหละเอิ้นว่ารู้สึกโต นี่แหละจิตหนึ่ง นี่แหละรู้สึกโต นี่แหละสมาธิ จิตตั้งมั่น ตั้งมั่นก็ดี วิธีการก็ต้องฝึกให้มันไปตั้งหน้าผากซะก่อน นี่แหละสติปัฏฐานอยู่เลย สติก็แปลว่านึก ปัฏฐานแปลว่าตั้งไว้ อยากว่า หยั่งลงแล้ว ปักลงหรือตั้งเอาไว้แล้ว ว่าสติแปลว่านึกถึงที่ตั้งแห่งการกระทำ นี่แหละกรรมฐานก็เลยอยู่ในสติปัฏฐานทั้งสี่ กาย กายนอกมันหลาย มันหลาย เห็นบ่ กายนอกมันหลาย ขนาดนั้นเฮายังว่านอกเด้ อาการ 32 หรือ 42 ก็ดี แล้วกายในกายเด้บัด ลมหายใจนั่น เห็นบ่ล่ะ เวทนา เวทนานอกก็หลายอีก เวทนาในเวทนาเด้ ความรู้สึก เวทนาในเวทนา จักว่า จิตเด้บัด จิตในจิต จิตคือมันรู้ไปสัพพะทั้งปวงเด้บัด จิตในจิตแล้ว รู้เฉพาะความรู้สึกเดียวซะ นะ เรื่องจิตในจิตก็ว่าไป ธรรมคือเบิดทุกอย่างแหละ เบิดทุกอย่างที่เฮาเห็นนี่เป็นธรรมหมดเด้ ต้นไม้ก็ธรรม ภูเขาก็ธรรม ดินฟ้าอากาศ น้ำขุ่น น้ำเย็น น้ำสะอาด น้ำร้อน น้ำธรรม จักว่าล่ะ ธรรมเบิด สิ่งทั้งหลายทั้งปวงคือธรรม จั่งซั้นแหละ สัญญาคือธรรมในธรรม เข้าใจบ่นี่ นั่นแหละธรรมในธรรม สัญญาเรื่องราวเก่าๆ อดีตต่างๆ ความจำได้ต่างๆ ที่เฮาไปจำนี่ เรื่องราวต่างๆ ธรรมในธรรม ก็มันจำของนอก ก็เอาไปสู่ข้างใน เห็นบ่ล่ะ ธรรมในธรรม กายเวทนาจิต จิตในจิตกับสติกำกับความคิดนี่แหละ จักว่าล่ะ ให้มันมาเป็นความรู้สึกเดียว เอิ้นว่าสมาธิมา ส่วนธรรมภายนอกแม่นเบิดล่ะ บ่ว่าสิลมฝนตกฟ้าฮ้องแบบนั้นแบบนี้ ธรรมในธรรมก็คือสัญญาที่เฮาเอามาคิดมานึกมาปรุงมาแต่งมาสรุป สรุปว่าเป็นตาย้าน พอใจบ่พอใจกับทุกเหตุการณ์กับรูปรสกลิ่นเสียงนั่นล่ะ จั่งว่าล่ะ ถ้าเฮาทันแล้ว นอกก็ทัน ในก็ทัน มันก็ทำจิตเป็นกลาง เข้าใจบ่ล่ะบาด กลางคือบ่คิดถึงหยังเด้ แม่นตาเห็น แม่นหูได้ยิน นั่นแหละจั่งเอิ้นว่ากลาง นั่นแหละ จิตก็บ่แม่นจิตอีกเด้ เนาะ เพิ่นเป็นชื่อสมมุติซื่อๆ มันก็รู้อยู่จั่งซั้น มันก็บ่มีโตเนาะ ส่วนมากคนทั้งหลายเวลาฝึกหัดมันก็สิหลงใหลใส่ความคิด หาความหมายสรุป เกี่ยวกับภาพนิมิตต่างๆ แต่ฝันมันยังเอามาพอแฮงอยู่แหม แม่นบ่ล่ะ แต่ฝันนี่ก็พากันเป็นบ้า ฝันว่าแข้วหล่อน โอ้ย ไปเสียเคราะห์ แม่นบ่ล่ะ ไปเสียเคราะห์ เฮ็ดกระทงนั่นกระทงนี่ไปล่ะ แม่นบ่ล่ะ นั่นแหละ ถ้าผู้ใดมาปฏิบัติธรรม ฟังธรรมอยู่เรื่อยๆ ยังเป็นอยู่นั่น โอ้ย บ่จักหยัง แม่นบ่ล่ะ ใช่แล้ว ฝันว่าเครื่องบินตกเฮือนนั่นเฮือนนี่ลง ว่าคนที่ตายโลด อันว่าฝันมันคือตายเลยเนาะ จั่งซั้นแหล้ว มีแต่ย้านเบิดนั่นแหละ พวกจั่งซี้ บ่เข้าใจธรรมชาติเป็นเช่นนั้น มันเป็นแบบนั้น แต่ปล่อยมันออกเบิด มันก็เป็นแบบนั้นของมันนั่นแหละ แล้วเพิ่นสิค้านอธิบายอยากว่า มันเป็นซั่นล่ะ นั่นน่ะ ความหมาย ว่ามันสับสูงสับต่ำอิหยังดอก กลางๆ จั่งว่า ผู้ใดเห็นธรรมผู้นั้นเห็นเราตถาคต ว่าซั่น มันเป็นแบบนั้นแหละ นั่นแหละคือพระเจ้าแท้ ร่างกายของพระองค์ตายเสื่อมสลายไปแล้ว แต่ความเป็นเช่นนั้นยังมีอยู่ ธรรมยังมีอยู่ ไม่ตาย จั่งว่าล่ะ มันก็ว่าเสียงแห่งเราตถาคตยังมีอยู่ กับเสียงแห่งเราตถาคตกับผู้นี้เด้ส่งมา เพิ่นเลยเอิ้นภิกษุสงฆ์นี่เด้ ส่งมาก็เลย รักษามาล่ะ ส่งก็เลย สืบจำมาบอกกล่าวกันต่อๆ ไปนี่แหละ เสียงแห่งเราตถาคตก็ยังมีอยู่ แต่ร่างกายแห่งเราตถาคตเปื่อยเน่าตาย ดุจดั่งต้นไม้ทั้งปวง เหมือนกันกับทุกชีวิตนะ สรรพสัตว์ แม่นบ่ล่ะบาดนี้ แต่เสียงแห่งเราตถาคตยังมีอยู่ ถือว่าตถาคตเป็นผู้ไม่ตาย ธรรมนี่มันบ่ตายเด้ มันซั่นแหละ ว่าประมาทอยู่เฮ็ดหยัง คือบ่พากันทำให้บ่อย ทำให้มาก เมื่อมาเห็นแล้วเนาะ เห็นแล้ว รู้แล้ว แล้วจะประมาทกันอยู่ใย บ่ล่ะ วันคืนล่วงไป ล่วงไป มันถาม บัดนี้เธอทำอะไรกันอยู่ นี่ มันบ่ได้ล่วงไปเฉพาะวันคืนเด้ แต่มันกลืนชีวิตสรรพสัตว์ไปด้วย ด้วยกันทั้งนั้น มันกลืนชีวิตสรรพสัตว์ไป แต่สรรพสัตว์นั้นไม่รู้ตัวว่าตัวเองกำลังเป็นทุกข์เนาะ เพราะความปรารถนาสุข เพราะความแสวงหา สุขมันมีจริงอยู่บ่ ถ้าพวกเฮาคิดนึกปรุงแต่งต่างๆ นานาสารพัด เราก็เกิดยึดมั่นถือว่านี่คือความสุข ความได้ดังใจ ความสมมุ่งมาดปรารถนาตัวเอง นั่นคือความสุข ทุกข์บ่จำเป็นต้องปรารถนา ได้มาเอง เพราะเป็นของติดกันอยู่ ถ้ายึดสิ่งหนึ่งก็ได้อีกสิ่งหนึ่ง เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีความสุข จึงมีความทุกข์ติดตาม เข้าใจบ่ล่ะ แล้ว แปลปานนี้ตั๋ว เฮาบ่ได้ท่องซื่อๆ เด้ เฮาบ่ได้ว่าแต่อิมัสมิง สติ อิทัง โหติ เด้ เมื่อใดที่เธอปรารถนาความสุข ความทุกข์แม้นไม่ปรารถนา เธอก็จักได้มาเอง ซั่นตั๋ว เพราะสิ่งนี้มีความสุข มีความสุขกับความพอใจ มันสิแซ่อยู่จั่งซั้นได้ตลอด บางคน แม่นบ่ล่ะ เพื่อเฮาปรารถนาความเป็นหนุ่มเป็นสาว เฮาบ่ได้ปรารถนาเด้ความแก่ ความชราเนี่ย แม่นบ่ ความเจ็บป่วย บ่มีไผปรารถนาเด้ แต่ว่ามันก็ได้มา แม่นบ่ซั่น มันก็ได้ตั๊ว เกิดมาแล้วบ่มีผู้ใดอยากตายดอก ทุกข์ยากอยู่ปานใดก็บ่อยากตายเด้ เนาะ ตั้งแต่หมามันก็บ่อยากตายเด้ แต่มันก็ต้องตายแน่ ก็มันเป็นแบบนั้น เฮาต้องยอมรับ ฟังดีๆ เด้อ คำว่ายอมรับ ใคร่ครวญพิจารณาเข้ามาในตนเองชัดๆ เฮาต้องยอมรับว่าเฮาต้องแก่ชราภาพ เฮาต้องยอมรับว่ามันต้องเจ็บต้องปวดต้องป่วยเด้ เฮาต้องยอมรับว่ามันต้องตาย ใคร่ครวญพิจารณาจนรอบคอบ จนบ่มีแนวสิถกเถียงธรรมชาติหรือความจริงอันนี้ได้แล้ว มันหนีบ่พ้นเด้บัดนี้ ว่าล่ะ บ่มีสิ่งใดป้องกันได้ แต่คนก็เป็นบ้าไปนำเขา หาแนวมาป้องกันแก่ ซื้อครีมมาทา ซื้อนั่นซื้อนี่ ดึงหน้าดึงหลัง มันสิดึงอยู่บ่ แม่นบ่ล่ะ ดึงเข้าไป ดึงไปตายนั่นแหละ น่ะ จั่งซั้นตั๊ว ขนาดโดยสมัยแต่กี้ คนที่บ่มีร่างกายแก่ชราเลย มันก็มีความแก่ซ่อนอยู่ในความหนุ่ม คือไผ แม่ใหญ่วิสาขา มีลูก 20 คน มีเขี้ยว เนาะ ป้า ลาวคือหมั่นเฮ็ดแท้นะ แม่นบ่ซั้น ลูก 20 แหม แต่ว่าลาวบ่เฒ่าเด้ เป็นดุจดังว่าเป็นผู้สาว 18 ปีคือเก่านี่เด้ ประมาณนี้ละ ลูกหลานเท่าใดทอดบัดนี้ รวมแล้ว 220 อัน ลูกหลานเหลนหล่อนแหม อุ้มสับหลาบ ส่วนเป็นแม่ใหญ่ทวดหมู่นั่น ย่าทวดหมู่นั่น จักว่าล่ะ นั่งอยู่กลางหมู่กัน เป็นผู้สาวอยู่แหม นั่นแหละ ในความหนุ่มที่ตาเราจั่งมีความแก่ชราซ่อนอยู่ เวลาสิลุก โอ้ย เด้ โอ้ย นั่น เห็นบ่ล่ะ จั่งซั้นแล้ว โอ้ย จักสิถามไปดอก เห็นบ่ล่ะ บ่มีตาจักคนดอกอยู่นี่ เนาะ จั่งซั้นแล้ว เห็นบ่ล่ะ คือความเข้าใจ เรียกว่าล่ะ จั่งซั้นแล้ว เวลาสิลุกขึ้นก็ โอ้ย อึ๊บ อึ๊บ ก็มี โอ้ จักเบิดทุท่าเด้ ไปจักฮ้อน ก็จั่งซั้นเด้ ความเดินก็เชื่องช้า เห็นบ่ นั่นแหล้ว เฮาเหลียวเบิ่งนี่ เอ้า 18 19 20 ปีหนึ่ง ทั้งๆ ที่อายุ 120 โอ้ย บ่ธรรมดาเด้ อายุ 120 พุ้นเด้อ ย่างก็ซ้าๆ บัดสิลุกขึ้นก็ โอ้ แต่ว่าบ่ก่อมบ่ง่อมอยู่ บ่ได้โค้งเด้ บ่ได้หลังก่องนะ จั่งซั้นแหล้ว บัดสิไปก็ไปซ้าๆ แหละ สุดท้ายก็ตายคือเก่า ตายแล้วเด้ล่ะเนาะ ไม่ แต่ยังอยู่เดี๋ยวนี้ จักสิจั่งใดแล้ว แหละ จั่งว่า เอ้า โอ้ย กูนี่ ถ้าร่างกายนี่ทำประโยชน์บ่ได้ มึงตายโลดเด้อวะ กูบ่ได้อยากอยู่เด้ กูบ่ได้อยากอยู่เป็นภาระไผเด้วะ ถ้ามันทำประโยชน์บ่ได้แล้ว มีแต่สิกุมมันตายเท่านั้นเด้ มันเป็นภาระอิหยังกับไผ เข้าใจบ่ล่ะ แล้วอยู่กินข้าวเปลืองข้าวเฮ็ดหยัง แม่นบ่ จั่งซั้นแหล้ว นั่นแหละ มันบ่ได้ย้านเด้ คำว่าตาย ถ้ามันบ่คิดแล้วมันก็บ่มีแนวย้านดอกเนาะ แม่นคิดอยู่ก็บ่ย้านเด้ จั่งซั้นแหล้ว แม่นคิดก็บ่ย้าน นั่นแหละ เฮายอมรับเบิดทุกแบบศิโรราบ แบบบ่มีแนวถกเถียง นั่นแหละธรรมะที่พระพุทธเจ้านำออกมาแสดง ความจริงที่ผู้รู้ เจ้าแห่งผู้รู้ รู้ก็รู้ตามความเป็นจริงของพุทธธรรม รู้ตามความจริงที่นำมาแสดง เฮาบ่อาจขัดแย้งได้เลย บ่มีแนวแย้ง บ่ฟิว บ่มีเผลอ มีแต่จริงตลอด เห็นบ่ คือพวกเฮาสวดอยู่นั่นนะ คำว่าพูดเล่นมีสำหรับพุทธเจ้าอยู่บ่ บ่มีเนาะ นั่น แปลเอาเด้อ อยู่ในหั่น แปลอยู่ในอันมหาธารณปริตรนี่ พากันแปลเอาตั๊ว พุทธานัง จีวิตัสสะ ทัสสะ กาเยนะ กิ อันตรายโย กาตุง ทามิ โหตุ อันชีวิตแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าที่ใครไม่อาจทำอันตรายได้ฉันใด ขอชีวิตความเป็นอยู่ข้าพเจ้าจงเป็นเช่นนั้นเถิด มึงขอเข้าไป แต่มึงบ่เฮ็ดเอาเนาะ นัตถิตถาคตัสสะกายะจริตัง นัตถิตถาคตัสสะวจีสุจริตัง นัตถิตถาคตัสสะมโนทุจริตัง มา นัตถิอตีตังเส ปุทธัสสะภะคะวะโต ยัง นัตถิอนาคตังเส พุทธัสสะภะคะวะโต บ่ว่าอดีต บ่ว่าอนาคต หรือว่าปัจจุบันใดๆ ทั้งสิ้น ที่พระพุทธเจ้าจะพูดเล่นหรือพูดโดยพลั้งเผลอ ด้วยความคึกคะนอง ไม่มี พระพุทธเจ้าจะพูดไปตามญาณ เห็นบ่ หมายถึงความรู้ที่พระองค์ได้รู้ ได้สั่งสม ได้แสดงมานี่ คือตามความเป็นจริงเบิดเด้ ตามที่รู้ละญาณก็เลย นั่นแหละ บ่มีการโลดแล่นผลุนผัน นั่นล่ะ ความคึกคะนองบ่มีสำหรับพระพุทธเจ้า นั่นล่ะ แปลเบิ่งเบิ่งแล้วพวกนี้ มันบ่สั่ง แปลอยู่อันธารณปริตร หรือจักได้แต่อันสามารถรู้ความคิดร้ายของผู้อื่น แม่นว่าซั่น ทิฏฐิรา ทันทิรา มันติรา โลกิรา กะระรา ทุติรา เอเตนะ สัจจวัจจินะ โสตถิ เม โหตุ สัพพทา ว่าเด้ ไม่พึงตายในน้ำ ไม่พึงตายด้วยตกต้นไม้ตาย ไม่พึงตายด้วยยาพิษ ไม่พึงตายด้วยอาวุธต่างๆ พึงรู้ความคิดร้ายของบุคคลผู้อื่น ว่าเด้ บุคคลใดพยายามทำอันตรายแม้วันหนึ่งวัน 2 วัน 3 วันก็ไม่สำเร็จ อยากเอามึงหนีเด้เนาะ เอ้ย มีผู้ดังอยู่โลด จักว่าล่ะ สวดเอาเด้อ ผู้ใดอยากได้เนาะ ได้สวดนั่นแหล้ว เฮาบ่ได้สวดเพื่อขลัง เฮาบ่ได้สวดเพื่อว่าให้มันเป็นดังที่อานิสงส์ที่เพิ่นบอกไว้เด้ เฮาน้อมระลึกนึกถึงคุณอันมหาศาล บ่มีผู้ใดทำประโยชน์ได้เท่าพระพุทธเจ้าจักคน นั่นแหละ พระอาทิตย์ดวงเดียวทำความสว่างได้หมดโลก หมดโลก อย่าว่าในจักรวาลนี้ มีถึงดวงอาทิตย์ มีโลกทั้งสี่ พระอาทิตย์ดวงเดียวให้ความสว่างได้ทั้งสี่โลกหรือหมดโลก นั่นแหละคือพระพุทธเจ้าของเรานำความจริงออกมาแสดงให้แก่หมู่สัตว์ผู้มืดผู้บอดผู้มีอวิชชาบังตา คือความไม่รู้นั่นแหละ ได้เกิดความรู้ เอาระลึกถึงคุณเพิ่นพี้เด้ ถ้าบ่มีเพิ่น โอ้ย จักสิเป็นขี้ไก่เดือนอยู่ทางใดแล้ว เขาใส่เบ็ดอยู่มั้งเนาะ คือเฮาใส่เขาล่ะ เขาเอาเขาไปใส่เบ็ดนั่นแหละ เป็นเขียดอันจะหน้าเผาทางใดล่ะ เป็นลูกกบลูกอ๊อดๆ ทางใดแล้ว แล้วก็ล่ะ นั่นก็แล้ว นั่นแล้ว คำว่าเป็นอยู่ไสแล้วเนี่ย มันเป็นในสิ่งที่พวกเจ้าคิด เข้าใจบ่นี่ เจ้าคิดเรื่องนั้นเรื่องนั้น เดี๋ยวก็ซังผู้นั้น ซังอีนี่ อิจฉาริษยาเขา จักสิตกนรกแน่ บางพวกก็ โอ้ อยากกินหมกหัวกบเด้ เนาะ คำว่าอยากกินปุ๊บ รู้จักบ่ น้ำลายในปวกปาก หน่วยออกเลย มันเป็นอีหลีเด้ โอ้ย อยากกินตำบักม่วงเด้ มันจ่วยออกเลย มันจักอิหยังมันจ่วยอยู่บ่ สัญญามันเด้ มันละเอียดเด้เนาะ แม่นบ่ซั่น สัญญานี่รสชาติอาหาร อยากกินตำบักม่วงเด้ สิเพิ่น น้ำใหญ่ๆ แล้ว จักว่าล่ะ อีหลีเด้แหละ คันพ่อพวกแม่ชีเขาลักกิน มันแซ่บ บ่ต้องมาหัว ยังไงดี บ่ได้กินได้ล่ะ อันตำบักม่วงนะ ทอดไข่ จั่งซั้นแหล้ว แล้วมันหิวเนี่ย มันแซ่บไปเด้เนาะ มันออกมาในความรู้สึกนั่นแหละ สัญญา เห็นบ่ล่ะ นี่แหละคือที่พ่อใหญ่บัวเพิ่นว่า สัญญาละเอียดกว่าสังขารเด้อ เว้าส่ำนี้เด้ ใน 3 ปีซะไป โอ้ย ก็บอกคนนั้นนี่ก็บ่ได้เนาะ จั่งซั้นแหล้ว เพราะเฮาโง่อยู่แล้วเนาะ เท่านั้นเด้ นั่นแหละ ถ้าเฮา สัญญามันผุดขึ้น เฮาสิคิดไป นั่นแหละ คิดไปนั่นคือสังขาร เพิ่นเรียกว่ามันละเอียดกว่าเด้อ ถ้ามันผุดมาปุ๊บ เฮาสิปรุงแต่งต่อ นั่นแหละ สังขารคือความคิด คิดไปแล้วก็เกิดอารมณ์ได้บัดนี้ พอใจบ่พอใจได้บัดนี้ พวกเกิดนะ โอ้ จั่งว่าพวกเฮาถูกความคิดหลอกลวงมาตลอด ตอนนั้นต้องรู้ทันมัน รู้ทันโดยลมหายใจ รู้ทันโดยอยู่กับความรู้สึกเบา นิ่มนวลกลางหัวกลางหน้าผาก นี่คือเอิ้นว่ารู้ทัน เอิ้นว่าผู้ใดทำจิตให้เป็นกลาง ผู้ใดอยู่กับลมหายใจได้ โดยไม่คิดถึงสิ่งใด ผู้นั้นจะพ้นจากทุกข์ทั้งปวง ผู้ใดอยู่ในความรู้สึกในกายแห่งตนได้ ผู้นั้นจะพ้นจากทุกข์ทั้งปวง นิ่มๆ นวลๆ กลางหัวกลางหน้าผาก แค่นี้นึงเด้ แล้วพวกเจ้าสิไปสงสัยอิหยังกับมันอีก นิวรณ์ ขาดนิวรณ์ตัวเดียว แต่ความละเอียดของคำว่านิวรณ์ตัวเดียวนั่นน่ะ มันก็มีทั้งความยินดีพอใจในความสงบ ก็ว่า จะว่านี่ ยินดีพอใจแต่สิ่งที่สิเห็นต่างๆ นานาสารพัดไปในทางที่ตัวเองพอใจ เห็นบ่นี่ แล้วก็สงสัยต่างๆ นานาสารพัด เกิดความปฏิฆะ เวลามันบ่ได้ดังใจ บ่ได้ มันบ่สงบ ปฏิฆะ ไม่พอใจ อาฆาต นี่เขาเจ้าแปลว่าอาฆาต ก็บ่ผิด มันแปลได้หลายอย่าง แล้วก็เกิดความเซื่องซึม หงอย โอ้ย วาสนากูนี่เนาะ เห็นบ่ล่ะ แล้วอุทธัจจะกุกกุจจะ พวกเจ้าฟังบ่เข้าใจ ผมเลยบอกภาษาตรงๆ แต่ว่าอันนี้กามฉันทะ ถีนมิทธะ อุทธัจจะกุกกุจจะ วิจิกิจฉา แล้วก็ปฏิฆะ มันหยังน้อ ว่าเด้ อีหลีนี่แหล้ว เป็นจั่งซี้บ่แม่น เข้าใจว่าคำว่าอาหลีบ่ ถามมีช่วงเด้อ อาหลีใด เพลงอาหลีดังบ่วะ รู้จักแต่สงครามเกาหลีเลย แล้วอาหลีใด จั่งซั้นล่ะ พวกย่อ เรื่องซั้นล่ะ เนี่ยก็เติม หัวขี้งูพวกนี้ เอาดำ เฮ็ดกับดำหัวกระปุ้นงู จั่งซั้นแหละ เคยกินบ่แท็กซี่มึง มีช่วงเฮ็ดให้กินเด้อ น้ำกระปุ้นงู งูแหง งูตะปา ปลุกให้ตื่น อยากว่า ปลุกคนให้ตื่น แต่เว้าจริงๆ จังๆ เนี่ย งกงาก งกงากเขา เนาะ แต่ว่าเอาจริงเอาจัง ถ้าว่าเอาแนวตลกขบขัน ยิ้มหัวนำโลด โอ้ย มีเที่ยว เอาสมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ